ตอนเช้ามื้อนี้ก็พาบ่าวคำไป มางานขาวดำ ลุงโนหรือว่านายโนนะ บ้านคำข่า ตำบลนาตาล นี่คือด้านหลังของงานนะ ด้านหลังของเพื่อนเจ้าของงานคือนายโนมงคล บ้านคำข่า ตำบลนาตาล อำเภอเต่างอย มื้อนี้เป็นมื้อแรกของงานนะ งานขาวดำนายโน เมียเพิ่นคือยายเพ่งนะ ยายเพ่งคนบ้านอ่างคำพุ้นละ บ้านอ่างคำพุ้นละ เมียเพิ่น แต่ว่านายโนนี่เป็นคนคำข่าเลย คนบ้านคำข่า ตำบลนาตาล มื้อแรกของงานนะ นี่คือบรรยากาศในงานขาวดำ นายโนหรือว่าลุงโนมงคล บ้านคำข่า ตำบลนาตาลนะ ผู้ข้าพันคำมาชมไป ได้มางานได้ งานขาวดำ บ้านคำข่า บ้านพี่เมืองน้อง ญาติทางพ่อได้ ญาติของนายเข้ม ว่าง่ายๆ คือนางเพ่งนี่เป็นญาตินายเข้มได้ นางเพ่งคือเป็นเมียของนายโนมงคล บ้านคำข่า ตำบลนาตาล อำเภอเต่างอยได้ ญาติผู้ข้านี่ละ สรุปแล้วก็ได้ แต่เป็นเอาเขย เอาเขยโน เอิ้นเพิ่นเอาเขยโนได้ เอาเขยโน ผัวยายเพ่ง ยายเพ่งกับมีศักดิ์เป็นน้องนายเข้ม ว่าง่ายๆ คนทางบ้านอ่างพุ้นละ นายเข้ม คนตุ้ยแต่เหิง นายเข้มแบบนี้ นี่คือได้มาในงานขาวดำ ญาติผู้ข้าเลยเอาภาพงานขาวดำมาให้เบิ่งมาให้ชม งานขาวดำของนายโนมงคล อายุจักปีบ่จัก ผู้ข้ายังบ่ได้ถามว่าอายุเท่าใดเนาะ นายโน อันผู้ตุ้ยมื้อนี้ นี่คือภาพงานมื้อแรกตอนเช้า ตอนเช้าได้ พากันฮื้ออันเครือมันแก้วพี่น้อง ในเครือคือเครือ ฮื้อคือมันแก้วว่าง่าย เฮ้ย มันแก้วหลายแต่มันแก้วกับผู้ โอ้ มันแก้วก็หลายแต่ผู้บักใหญ่เนี่ย มันมีหูออกอยู่เด้สองคนน่ะนะ มันแก้วก็หลายเด้ มันแก้วคือมันแก้วพี่น้อง ได้หลายได้หลายนะ มันแก้วผู้ท่านเพิ่นได้อันตุ้ยนี่ล่ะ ปลูกไว้ ปลูกไว้นี่ ตุ้ยนี่ปลูกไว้ในหลังเฮือนเพิ่นเด้ ในหลังเฮือนลาวนี่ล่ะ นี่มันแก้วหลายเด้หมู่นี้ ด้านหลังเฮือนของงานขาวดำนี่ มันแก้วเพียบ ง่ายๆ ปลาแดว ฮื้อ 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 ได้มันแก้วหลายเด้หมู่นี้ มันแก้ว บ้านเฮือนลุงโน ว่าง่ายๆ มื้อนี้ เจ้าของงานขาวดำเพิ่นปลูกมันแก้วไว้หลายพี่น้องมื้อนี้ บ่ต้องซื้อมันแก้วนี่เพียบมื้อนี้ นี่ก็คือภาพงานขาวดำของลุงโนแล้วมื้อนี้ แขกบ้านแขกเมืองก็อึมดาผ้าข้างได้มาหลายเด้มื้อนี้ ตอนเช้าได้เพิ่นหากระตุ้ยวังนึงประกาศวังนึงได้ผู้ข้าก็ได้มานี่ พากันซอยอยู่ทาง ฮื้ออันนี้ล่ะ ต้นไม้นี่ ในด้านหลัง ด้านหลัง ท่านมันบ่มีหม่องอยู่หม่องเซาเด้ หม่องวางสิ่งวางของ วางสะเนนเฮ็ดอยู่เฮ็ดกิน ว่าง่ายในงานขาวดำ มื้อนี้คือยังบ่ได้ปลูกเด้มื้อนี้ มื้ออื่นก็ยังบ่จักเนาะ มื้อนี้ก็ยังเอาภาพมื้อแรก มื้อแรกเนาะ มื้อแรกของงานมาให้เบิ่งมาให้ชมนะ งานขาวดำมื้อนี้คนก็มาหลายพอสมควรอยู่เด้